హలో ఫ్రెండ్స్, వెల్కమ్ టు టాప్ ఫ్యాక్ట్స్ తెలుగు. ఈ ప్రపంచంలో ఒక్క నది కూడా లేని దేశాలు ఉన్నాయని మీకు తెలుసా? అవును, ప్రపంచంలోనే నదులు లేని అతిపెద్ద దేశం సౌదీ అరేబియా. కేవలం సౌదీ మాత్రమే కాదు, ఖతార్, యుఏఈ, కువైట్ మరియు ఒమాన్లలో కూడా శాశ్వత నదులు ఉండవు. ఇక చిన్న దేశాలైన మాల్దీవ్స్, మాల్టా మరియు ప్రపంచంలోనే అతి చిన్న దేశమైన వాటికన్ సిటీలో కూడా ఒక్క నది కూడా లేదు. మరి వీరికి తాగడానికి నీరెలా వస్తుంది? వీరు డీసాలినేషన్ అంటే సముద్రపు నీటిని శుద్ధి చేయడం లేదా భూగర్భ జలాల ద్వారా నీటిని పొందుతారు. మొత్తం మీద ప్రపంచంలో ఇలాంటి దేశాలు దాదాపు 19 వరకు ఉన్నాయి. ఈ 19 దేశాలను మీరు స్క్రీన్ పైన చూడొచ్చు. ఈ ఫ్యాక్ట్ మీకు ముందే తెలుసా? కామెంట్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోల కోసం ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.